안녕하세요. 저희 태양벽난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 저희가 오늘 당진에 와서 이렇게 아테나 플라워 제품을 설치했는데 시공 과정을 지켜보셨잖아요. 네. 오늘 시공 과정이 어떠셨는지요? 아주 오늘 제가 보는 과정에서 이렇게 하시는데요. 너무 이렇게 꼼꼼하게 잘 해주시고, 뭐 사소한 것까지 전부 다 챙기셔갖고 해주셔서 너무 고맙습니다. 그리고 또 이 난로를 이렇게 이 업체를 몇 군데 이렇게 선정을 해서 이렇게 찾아보니까 그래도 그 태양광난로가 서비스도 좋고 또한 그 모델 면에서 여러 가지 아주 그 마음에 드는 게 좀 있어가지고 이렇게 선정을 하게 됐는데요. 너무 이렇게 잘 해주시니까 아주 뭐 참 이웃이나 뭐 여러 제가 아는 지인한테 소개 좀 한번 해주고도 싶고 또 해주셔야 되고 또 하려고 또 마음도 먹고 있습니다. 근데 너무 고맙습니다. 잘해주셔서. 아유, 감사합니다. 네. 그리고 저기 이렇게 새로운 주택과 함께 이제 난로와 함께 이제 입주를 하실 건데 난로를 사용하시면 어떠실 것 같습니까? 아주 행복하게 이렇게 아주 잘 사용하고 행복하게 잘 살 것 같습니다. 가지고요. 예. 참 추운 겨울이지만 따뜻하게 나으시고 좀 건강하시고 행복하셨으면 좋겠습니다. 정말 어려운 인터뷰 응해 주셔서 정말 감사의 말씀 드리겠습니다. 예. 감사합니다. 고맙습니다.